वाणीपति शर्वाणी नुत महिमानी यत्तत गोणे भुवत किल भुवन भवनोदरः వైమానిక గురు భూమాదిక గుణ రామానుజ కుత ధామా కరకరః. అయ్యా, మీరు అనాలి. నవ్యదల భవ్యదల పీతమల శోణితల శీఘ్రమేవ వేములవాడ శ్రీరాజరాజేశ్వర పరిపూర్ణత అనుగ్రహ వెంకటేశ్వర కరుణకటాక్ష లక్ష్మీదేవత అనుగ్రహ ఆనుకూల్యత సిద్ధిరస్తు. తదాస్తు. దేవతల అనుగ్రహ సిద్ధిరస్తు. తదాస్తు. శ్రీమన్నారాయణ దేవాదిగలాండ బ్రహ్మాండ నాయకస్య గోకుమారస్య జారి వంశోద్ధారకులానామధేయస్య రాజసమ్మయానామధేయస్య రాజేశ్వరీ నామధేయస్య సకుటుంబస్య సమాంతరస్య లోక కళ్యాణార్థ నూతన గ్రహ ప్రవేశక పూజాం చ కరిష్యే. ఆచంద్ర తారార్కమస్తు. అర్కతి దేవత, భగతి దేవత, లక్ష్మీ దేవత అనుగ్రహ ఆనుకూల్యత ప్రాప్తార్థ పూజాం చ కరిష్యే. కూరాడి దేవత, నీరాడి దేవత పరిపూర్ణత అనుగ్రహ సిద్ధిరస్తు. ఏ ఏ గ్రహ అత్యంత ఆనుకూల్యత సిద్ధిరస్తు. తదాస్తు. దేవతల అనుగ్రహ ఆనుకూల్యత సిద్ధిరస్తు. తదాస్తు, తదాస్తు, తదాస్తు. అయ్యా, మంగళ వాయిద్యాలు ఉన్నాయి ఇక్కడ. చప్పుళ్ళు కొట్టేటోళ్ళు ఉన్నారా? రైట్. అస్మాకం మనోభాంచాలి. నిలబడి నక్షత్రం. అస్మాకం మనో అస్మాకం మనోభాంచాలి. ప్రసిద్ధిరస్తు. అభిష్టకార్యస్తు. ఇక్కడ భగవంతుని మీద వేసినాక ఈ కూరాడి మీద వేయండి అమ్మా. ఇక్కడ తదేవ లగ్నం సుదినం తదేవో తారాబలం చంద్రాబలం తదేవ విద్యాబలం దైవాబలం తదేవ లక్ష్మీ ప్రేతే కృష్ణామి యత్ర యోగేశ్వర. దాన్ని పెట్టు. అయ్యా, ఒక కొబ్బరికాయ కొట్టాలి ఇక్కడ.